โอ้ยฮานาสวัสดีครัสวัสดีบจอั้นาโยฮานาใส่อักนุโยอันยังพี่นิกที่กลับมากทม.แล้วเหรอเพิ่งถึงเมื่อกี้เลยเพิ่งถึงเลยเหรอใส่ชุดสีม่วงสวยจังเลยอ่ะไปแล้วอ่ะบอกจะไปปวดสวยจังเลยชุดสีม่วงวันนี้เพิ่งเห็นนะสิพี่โคลันก็สวยแต่ว่านิกกี้แป๊บนึงนะคือมาคุยกับเราเพื่อก็ไม่รู้ไงว่าเธอใส่ชุดสีม่วงตอนแรกก็เห็นโทรมายังไม่เห็นไม่คือไม่โทรมาหาเพื่อไปอยู่กับชมพู่ไปไม่เขาบอกว่าวันนี้ฮาน่าใส่ชุดสีม่วงสวยมากเออเดี๋ยวชวนชมพู่ให้แป๊บแล้วหนูจะไปบวชก่อนที่พี่นิกกี้จะไปบวชพี่นิกกี้ต้องเห็นทุกอย่างเป็นสีขาวก่อนนะคะพี่จะบวชจริงๆหรอพี่เห็นแต่สีม่วงตอนนี้ขาวกับม่วงสองอย่างพี่นิกกี้เขาบอกว่าเขาอยากหยุดมุ่งอยากเลิกบ้าผู้หญิงพี่ก็เลยแล้วหนูก็เลยบอกว่าไปบวชต้องลองไปบวชดู Hello Amazing match Oh beauty Oh Nikki Why I want you to know all my sister All my sister Nice to meet youNice to meet you too. โอ้ยพี่นิกกี้สาวเยอะเกินโกลันแอนฮาน่าแอนชมพู่ชมพู่ชมพู่ number one ฮาน่า number two โกลัน is what number three โกลัน sister so who sister number one ฮะใครน้องสาวคนที่หนึ่งนิกกี้ who is the firstWait before you say. Hey, หยุดก่อนพี่นิกกี้ก่อนจะพูดนะ What does it mean? I cannot understand English. ไม่ก่อนจะพูดนะแป๊บแป๊บแป๊บหนึ่ง wait ไอพี่ถามใครให้อ่ะนะไม่รู้มีคนให้มาจริงๆก่อนผมไม่ได้ให้นะไม่พี่นิกกี้ไม่ได้ให้แต่มีคนให้มาก่อนที่จะรู้จักพี่นิกกี้เอาเหรอแล้วก็นั่นมันเกิดลืมที่คาดผมแบบนึงต้องลุกขึ้นมาเลยอ่ะตอนแรกนอนชิวๆ wait โอเคนิกกี้ you say you marry me today I think my mom call me you marry my mom call me no kidding my mom call me nowNo, my What? Mom call me. Wait, ma. Wait, he. You are mommy boy. No, just stop. My mom. No, man. No, don't talk anything. Choose who is number one. What does it mean, Hannah? I cannot speak English. ใครที่หนึ่ง อะไรจ๊ะ ใครที่หนึ่ง Hannah, แม่พี่โทรมาจริง Oh, follow me, please. Kolan, Kolan, Kolan.Koran is Nikki ex girlfriend. Really? Yeah. Wow. No. Oh, ex girlfriend. Yeah. And Shopu will be new girlfriend. Yeah. Girlfriend is always change. Oh, every day. Yes, every day. I know that. So Koran ex girlfriend. Maybe 2 weeks or.1 week and then change to Vietnam and change to change to a lot of people yeah my sister my sister oh yeah maybe Nikki's ex-girlfriend says always oh sister we are sister yeah one yeah. yeah, sister just sister yeah it's okay sister yeah we have a lot we can beA lot of Nikki sisters, okay. That's good. We are ex. Ex sister, yeah. Yeah. Ex sister. Good. Good. Good, Hana. You don't have to know Nikki long time. Just short time. Oh, boom, boom, crush and go. Yeah. Okay. No, just okay. Everything is like a boom, boom, crush. Okay, next one. You know. Ooh. Men, คือแต่
like dun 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 and go. Nikki is everything. Is hello, hello girls. I like you. I love you. Dun dun good. Oh, bye bye, sister. Yeah, every day. Yeah, every day. So Chompu, you go. Chompu, you go to Thailand. New girlfriend. New sister. Every time. Yeah, yeah. Yeah, yeah. Chompu, you go to Thailand. Okay, you go Thailand and then boom, boom, crash, do, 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 and bye, bye, Korea. Bye, sister, Korea. Every time new girlfriend and new sister. Yeah. Every time. Yeah. ไม่เป็นไร. Just enjoy. Just enjoy. Enjoy. Yeah. We enjoy. Okay. You enjoy. Good mind. Good mind. Don't think too much. You come to Thailand. Watch one tea light. When are you coming to Thailand? This weekend, Saturday. You will meet Nikki this weekend. You want to meet? You got Thai. Nikki, you are Songkhan with Nikki? Maybe. you go play Songkhan with Nikki? Come love. You already play Songkhan with Nikki. You just go pew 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 and water just splash to you and you're like ah ah and Nikki gonna oh don't touch. Be careful. And then water. Who say leave please? Who mentioned leave please? Oh. Why? You're gonna be like so wet, and you don't wear white shirt, okay? Why? 흰색 옷 입으면 입 안 돼. No white shirt. 땡모. Water come and you 땡모 is like okay. Everything is a see through. I understand. But if you want to Nikki like you, if you want Nikki like you, you wear white. Okay. And then you wear inside black. Black inside, white outside, or inside red. Less okay. information. And then water come and it's like, oh, wow! Oh, yeah. And Nikki is Nikki will be Nikki gonna be like that. Oh, 침을 좀 잘 흘리거든. 난 라이 라이버이 니기야. 침을 잘 흘려요. 근데 아야 니기 always like you do. 아빠가 뭐가? No. 매매매. He don't touch. Like what? He will not touch. But he will not touch. He will do act like nothing happened. My sister. Yeah, yes. My sister. It's my sister. Yeah, when you talk. My sister. Yeah, how are you? Are you good? Okay. You okay? Okay. Yeah, I think you're okay. Oh yeah. Do you want to eat something? you want to eat something? Chat. Oh yeah. โอเคแล้วก็แบบว่าทำเป็นแบบคุยกับคนอื่นแล้วก็ถามว่าไหม you okay and then he will like wait he will like wait yeah you okay not yeah not good attitude always like a heart you go together. And then you close, when you close it's like, and then come on. What do you want? He will ask you, today you want to go home? He do not this way, he do it like this. Today you want to go home? How could you go home? แบบอย่างนี้ก็ต้องอย่างนี้ด้วยต้องกระซิบด้วยกลับบ้านยังไงแบบข้างๆกลับบ้านยังไงแบบไม่ให้ใครรู้แบบกลับบ้านใช่ that is what
แต่เสร็จแล้วก็หันไปหาผู้หญิงคนนึงแล้วก็บอกว่าทำเสร็จคิดไปออกทุกเกะคนจ้าก็ and then 다른여자한테너도집에어떻게가 and 다른여자한테너집에어떻게가โอเคกับบ้านยังไงกับบ้านยังไงเราขนาดที่สูงว่าแบบนั่งอยู่อะไรอย่างงี้ใช่ปะสะกิดสะกิดเพื่อนสะกิดเพื่อนแล้วก็นู้นโอ้สะกิดมันบางทีสะกิดมัน good point yeah good boy I think I will be same you and you We already passed the thing. Maybe I will. You is the next one. Yes. Maybe next time we invite another girl. ได้เลยเพื่อไงพี่นิกกี้จะไม่ขึ้นมาแล้วหรอพี่บอกว่าพี่จ่ายค่าตั๋วไปแล้วรันเบาๆเอาขึ้นมานิกกี้อ่ะเขาหนีไปไลฟ์แล้วเขาไม่ได้คุยกับแม่เมื่อกี้อ่ะโอเคเขาหายไปแล้วเขาบอกเขาจ่ายค่าตั๋วแล้วให้เบาๆเจมิตาฟัน Are you I know you always come พี่นิกกี้น่ารักมาก He's so cute and gentlemanand อะไรกันทำไมคุณนิกกี้เข้ามารู้แล้วเข้ามาแบตจะหมดอะไรไปช้าแล้วเข้ามานอนอยู่บ้านเข้ามาก็ไปชาร์จแบตแล้วก็ไปนั่นแหละเข้ามาไม่อวยอ่ะเข้ามาเออ wait okay Nikki will come wait okay Hannah you are so genius yeah we just do anything like we have to make fun you know.Yeah, I know. You're so smart. I'm a real one, you know. Gangster. ของแท้อ่ะของแท้แล้ววันนั้นกับกี่โมงวันนั้นกับกี่โมงที่สี่เลยเหรอวันนั้นอ่ะรันเจอฮาน่าอีกสัก20นาทีก็กลับแล้วโอ้โหไปรันให้เล่าไหมเล่าได้ไหมให้เล่าไหมไม่ได้เหรอเมาแล้วตอนนั้นไม่คือพี่รันน่ะบอกแต่งตัวชิวๆเพื่อนเขานัดกันแต่งตัวชิวๆ That I told you I stay with mom โอ้สวัสดีค่ะคุณแม่คุณมามิชัสไม่มามสวัสดีค่ะ Yeah I cannot live now I have to stay with mom but 5 minutesแม่ค่ะหนูขอ5นาทีได้ไหมคะแม่ฮานาชมพู่แล้วก็โกรันอ๋อฮานาฮานาสวัสดีค่ะคุณแม่แม่ค่ะใช่ที่ถ่ายรายการอ๋อแล้วนี่ชมพู่น้องชมพู่ถ่ายปะอยู่เกาหลีโคเรียกำลังจะมาถ่ายชมพู่คนเกาหลีฮานาคนเกาหลีอ๋อชมพู่ทำไมชื่อชมพู่อ่ะชมพู่แฟนคลับตั้งให้ชมพู่อ๋อแฟนคลับตั้งให้พูดไทยได้ไหมแค่นี้แล้วก็โกรันนะโกรันนะรู้จักแม่ค่ะไปไหนไม่ใช่จะไปแล้วจะไปแล้วโอเคครับหยุดแม่แม่ห้ามก่อนเดี๋ยวพี่แม่ค่ะแม่ค่ะขอ2นาทีพูดพี่นิกกี้ได้ไหมคะค่ะได้ค่ะแม่ค่ะโอเคออกมาแม่ไม่ค่อยสบายอาจจะนอนแม่แม่พี่ไม่ค่อยสบายจริงพี่ต้องดูแลแม่ดิดูแลแม่2นาทีไงใครที่1คุณตอบแค่นี้ฮะไอที่หนึ่งฮานาตอบแค่นี้จบ What number one is who What does it mean ไอที่หนึ่ง
ฮะใครพี่หนึ่งซิกแนลมัสกุดฮัลโหลเฮ้ยเฮ้ยแล้วเสร็จแล้วเดี๋ยวเขาก็แกล้งอย่างนี้ใช่ไหมใครพี่หนึ่งถ้าสมมติวิ่งหนีนะนิกกี้ตายนะฮะนิกกี้ตายนะเฮ้ยฮันน่าแล้วไอ้เสื้อบอลมีอะไรบ้างบ้างเพื่อนไม่ต้องพูดอะไรมากตอบที่หนึ่งนี่นี่แม่มัมไม่มัมไม่มัมไอ้ already know you are mom โอ้รู้แล้วหนูขอเขาส่งนาทีตอบไม่มัมไม่มัม I know you are mom come on I love my mom number one you say ชมพู right ชมพูไม่มัม number one ไม่มัม okay in your sister what is number oneI no have sister. I have all brother. Oh, your brother? In my life, my family, my mom have three brother, no sister. I mean, my life, yeah. In all my life, listen, Nikki. Hana, Kuran, Chompu, who number one? Hana, Chompu, Nikki.เฮ้ยฮาน่าชมพูโกลันเนอร์เลือกมาเป็นน้องแล้วตอนเลือกมาฉันเลือกเป็นสมองไก่เลือกมาน้องสาวเบอร์หนึ่งเลิฟเบอร์หนึ่งน้องสาวเบอร์หนึ่งโอ้เบอร์หนึ่งโอ้เบอร์หนึ่ง no no all number one okay if someone are into the water พี่เบียร์โทรมาพี่เบียร์โทรมาพี่เบียร์โทรมาแป๊บนึงพี่เบียร์โทรมาพี่เบียร์เป็นอย่างนี้แต่ถ้าหนีต่อนะหนูขับรถไปบ้านพี่นะเว้ยเอาดีเออมาเลยมาเลยนี่นี่ต่อเฮ้ยพี่เบียร์โทรมาไม่ใช่จริงๆๆพี่เบียร์โทรมาจริงไม่จริงไม่จริงไม่จริงอย่าติดอ่างจริงโทรมาพี่เบียร์โทรมาอย่าติดเรื่องติดอ่างเดี๋ยวพี่2นาทีเดี๋ยวก่อนคุยก่อนสรุปเรื่องมาสิ1 2 3แล้วพูดแล้วก็ไปรับเลยแบตเตอรี่ไม่มีด้วยอ๋อแบตไม่ช้าไม่ต้องพูดไหลไปเรื่อยเอาเร็วๆ1 2 3 4เลือกโอเคโอเคโอ้โหคือ number 1อย่าหนีนะอีสอย่าลากอย่าดันหนีอีกกูว่าพี่บรอนโอ้มายก็อดเกือบแล้วอะไรนะน่าเกือบแบบอย่าตายฉันตายเขาตอบไม่ได้หรอกเพราะว่าก่อนนั้นเพราะว่าตอนนี้เขากำลังท้องโลกอยู่ไงโอเคชมพู number 1โอเคชมพู number 1ใจเป็นอ้อนปวดกำฮัลโหลไม่สามารถติดต่อไม่ได้อะไรของพ่อนิกกี้เดี๋ยวด่าเลยเร็วๆตอบไม่คือก่อนหน้านี้ก็อาจจะแบบว่าเราเป็นน้องสาวใช่ไหมตอนนี้ก็เขากำลังท่องโลกเขาตอบไม่ได้หรอกใครที่หนึ่งที่สองชมพู่ไม่พอใจแล้วเนี่ยก็แค่ตอบว่าชมพู่ที่หนึ่งเองพวกหนูก็จะเป็นหน้ามาให้ว่าโอเคไงแล้วส่งการฮาน่าไปเที่ยวไหนเนี่ยไปเที่ยวอยู่บ้านJust enjoyingไอ้ขี้ชมพู่เขาเริ่มจะแบบว่าน้อยใจแล้วนะเดี๋ยวเป็นหน้ามาให้ก็แค่เข้ามาตอบว่าชมพู่ที่หนึ่งเออแค่นั้นแหละก็ไม่ได้มีใครจะน้อยใจตอนนี้ชมพู่น้อยใจแล้วนะ Good drama in English oh wait okay you say ชมพู่ number one okayไม่ต้องถ่ายกับหนูอีกแล้วนะบ๊ายบายอันฟอลก่อนปวดกระพุ้งแก้มเลยชมพู number 1 okay ชมพู I know reason that he doesn't meet me no Nikki good boy very good boy we are girl ผู้หญิงด้วยกัน we helping you we are same girl I help you
Don't help Hana. No, I have to help you. No help Hana, please. Go see Nikki. Number one is you. Yes, thank you, Hana. You are queen. Good luck. No. Good luck. But that is not happy, not happy. Number one. No, no, you good luck, good luck. No, not happy, just funny. Good luck, good luck. Thank you, Hana. Have a nice day. Have a nice day, everyone. Have a nice day. Bye bye. Bye bye. Have a nice day.บายบายในช่วงนี้นะคะขอให้ทุกคนแฮปปี้แล้วเดี๋ยวพรุ่งนี้พาไปหาสาวๆใหม่นะจ๊ะบายบายพรุ่งนี้มาเด็กนะคะเล็บติดหน้าขอบคุณค่ะพรุ่งนี้มาประมาณ3ทุ่ม4ทุ่มนะคะพรุ่งนี้หนูมีซ้อมค่ะของมหาลัยบายบายนะคะทุกคนสวัสดีครับจุ๊บๆฉันคงไม่อาจทำให้เธอเปลี่ยนใจฉันคงไม่อาจทำให้เธอกลับมารักฉันเมื่อกี้เลยพูดนะไปแหละบุญกราบขอบคุณกราบ